habitation of thy house. యెహోవా నీ నివాస మందిరమును నీ తేజో మహిమ నిలుచు స్థలమును నేను ప్రేమిస్తున్నాను. This building has not been built for man's glory or man's comfort or man's pleasure. ఈ కట్టడము నిర్మాణము మానవుని అతిశయము మానవుని మహిమ మానవుని యొక్క దేశముల కొరకై కట్టబడలేదు. It may be a weekly gathering or a Sunday gathering. ఇది వార దినములోని కూడిక గాని ఆదివార దిన కూడిక గాని ordinary gathering or a special gathering. సామాన్యమైన కూడికలు గాని ప్రత్యేకమైన కూడికలు గాని small gathering large gathering. ఒక చిన్న కూడిక గాని చాలా విస్తారముగా కూడిన కూడిక గాని may it be a place where the honor of God shall dwell. ఈ స్థలము దేవుని యొక్క మహిమ నివసించు స్థలముగా చేయబడునుగాక. May God shift on this compound. మమ్మల్ని కాంపౌండ్ లోనికి వచ్చినట్లుగా ఏర్పాటును నీవు మాకు ఆజ్ఞాపించే బయలుపరిచినందుకై వందనములు. We pray thy honor may dwell here day and night. దేవుని ఘనత మహిమలు దివారాత్రములు ఇక్కడ నివసింపునని ప్రార్థిస్తున్నాము. Thy word it may be a tabernacle of thy glory. నీ వాక్యానుసారముగా ఇది నీ మహిమార్థమైన గుడారముగా చేయము. May it be a house of joy. ఇది ఆనందదాయకమైన గృహముగా ఉండునుగాక. May it be a house of worship. ఇది ఆరాధన గృహముగా ఉండునుగాక. May it be a house of prayer. ఇది ప్రార్థన ఇల్లుగా ఉండునుగాక. May it be a house of fellowship. ఇది సహవాస ఇల్లుగా ఉండునుగాక. May it be a house of service. ఇది సేవా ఇల్లుగా ఉండునుగాక. May it be a house of sacrifice. సమర్పణ చేయు ఇల్లుగా ఉండునుగాక. House of revelation. ప్రత్యక్షమైన ఇల్లుగా ఉండునుగాక. House of divine illumination. దైవ ప్రకాశము వెలిగించు ఇల్లుగా ఉండునుగాక. The house of salvation. రక్షణార్థమైన ఇల్లుగా ఉండునుగాక. The house of heavenly bread. పరలోక ఆహారము కలిగిన ఇల్లుగా ఉండునుగాక. There be no lack of bread in thy house. నీ యొక్క ఇంటిలో ఆహారమునకు ఏ కొరతయు లేకుండునుగాక. Any bond be broken. అనేక బంధకములు తెగవేయబడును. Any wounds be healed. అనేక గాయములు బాగుపరచబడును. Any eyes be opened. అనేక నేత్రములు తెరవబడునుగాక. Thy life be transformed. అనేక జీవితములు మార్పు చెందునుగాక. Thy life like a river may flow. నీ జీవము నదిని పోలి ప్రవహించునుగాక. Thy power be very manifest. నీ శక్తి సమృద్ధిగా బయలుపరచబడునుగాక. Thy name be highly honored. నీ నామము ఉన్నతముగా కనపరచబడును. All be given the same welcome. అందరికీ సమాన ఆహ్వానం ఇవ్వబడునుగాక. Thou hast said from this day are blessed. ఈ దినం మొదలుకొని మిమ్మల్ని ఆశీర్వదించని నీవు సెలవిచ్చితివి. And give us a fresh revelation of thy glory and beauty. నీ మహిమ సౌందర్యముల యొక్క నూతన దర్శనము కలగ చేయము. Never be allowed to go empty from thy house. ఒక్కరైనను నీ ఇంటిలో నుండి ఖాళీగా వెళ్ళకుందురుగాక. Lord we bless thee. ప్రభువా మేము నిన్ను సన్నతిస్తున్నాము. We pray in the name of the Lord Jesus our Savior. ప్రభు అయిన యేసు క్రీస్తు మా రక్షకుని నామమున ప్రార్థించి వేడుకొనుచున్నాము.